ই শীতো বিয়াটা কেগে লাগাইলো বা, ইগুরে পাগলে ধরছইন না কিতা? গাড়ি দেখি যে সুন্দরে হাজার। ও বা, কিতা সমস্যা তুমার? গাড়ি দেখি আত দেও, ফুলিগুন ছিড়িলাও কিতা লাগি? না রে বা, গাড়ি দেখি যে সুন্দরে হাজাইরায়, বিয়া কুন সময়তে? তুমি ইতা দি কিতা করতায়? বিয়া তো রাইতকে। রাইত বিয়া করে, ইগু তো আস্তা একটা পাগল। ও বা, ও ভাই আউছাইন, দামানিগু পাগল অইলো কিলা? ওটার লাগি পাগল কইরাম, ইগুর মাথাত কুনু জ্ঞান বুদ্ধি নাই। গাড়ি হাজাইলো দিনো, আর বিয়া করতো রাইতকে। দামান্দে ইখান চিন্তা করছে না নি, রাইত বিয়া করলে সারা হুরুতাইন অইবা কালা কালা। ই কিতা কও মিয়া? বেটায় এখনো বিয়া করলো না, তুমি কিলা বুঝলায় ইগুর ঘরো হুরুতাইন অইযিবা কালা কালা? তুমি তো মিয়া দেখিয়ার মানষর বিয়া ভাঙ্গানিত এখন লাগি গেছো। দিনো বিয়াটা করলে তো আমি চাইরটা খাইলাম অনে। ও ভাই যাও মিয়া, বিয়া খাইতে করি পাগল অই গেছো। বিয়াটা পারলাম না রাইত না করাইয়া দিনো করাইতে। আপনারা সবরে আমি একটা জিনিস কইয়ার, আসলে 2022 সাল গেছে গিয়া, 2023 সাল আইছে। আমার গেছে অউ ভাই আইছইন, আইয়া কইরা 2022 সালর একটা স্মৃতি তানরে দিতাম আমি। তো আপনারা কইবা আমার বুদ্ধিটা কিতা বালা করিয়া দিলাম না নি তার বেটারে? তার বেটারে এক বুদ্ধি দিয়া দিছি যে টিকটকর মাঝে কেউ ইলা ভিডিও করিয়া ছাড়ছে না, ইলা বুদ্ধি পাইছে না। তো আমি তানরে অউ বুদ্ধি দিয়া দিছি, আপনারা একটা তান বায় খেয়াল করি দেখবা। বুদ্ধিটা কিলা অইছে আপনারা একটু কমেন্টর মাধ্যমে আমারে জানাইবা। তো ভাইয়া দেখাইলিবা একটু, দেখাওবা। দূর, নৌকা ইখান লড়ে না কিতার লাগি? ও ভাই, যাইবায় নি সাদা পাথরর ঘাটো? অয়, অয়, যাইমু, 800 টেকা নু ভাড়া। ই কিতা কও? 250 নেও গিয়া। 250 টেকা নি? আচ্ছা, এক কাম করো, উঠি যাও। ও বা, ও বা হুসাইন, 250ত রাজি অই গেলা, তে 800 টেকা কইলা কিতা লাগি? আমার খান তো আমিও কইলাম, অখানর লাগি কইছি, অউ দেখরায় নি নদীর মাঝখান, অউ মাঝখানো নিয়া তুমারে ছাড়ি দিমু, 250 টেকা ভাড়া অনো শেষ, বাকি গেলা তুমি হাতরিয়া যাইবায়। দূর মিয়া, আমি হাতার জানি না, আমারে মারতায় করি লগ ধরছো নি? তুমার কারবারটা বুঝলাম না রে বা, তুমি তো দেখি সারা মানুষ মারি ফালাই দিবায়। অত দূরে গিয়া দিতায় নি আমারে 250 টেকা, 800 টেকার ভাড়া। তুমার মাথা ঠিক নাই মিয়া। ও বা যাও মিয়া, তুমার মাথা ঠিক করিলাও, আনালে আমার মাথা গুনিয়া তুমার মাথাত লাগাই দেও। আইজ দেখি শাপলা বিলে এগু কাস্টমার নাই। ও ভাই, ছবি উবি তুলবা নি DSLR দি? পিস কত করি? ছবির পিস 3 টেকা করি ভাই দিলাইও। আচ্ছা, একটা ছবি তুলিয়া আমারে দেখাও চাইন। যাউক রে, বনিটা করার সুযোগ অইছে। ও বা, ছবি কদিন থাকি তুলরায়? আমি 71 সাল থাকি ছবি তুলরাম, আমি খুব পুরানা মানুষ। আচ্ছা, যাও চাইন, পয়লা একটা ছবি তুলিয়া দেখাও চাইন আমারে। আইজকুর বাজারটা বালা যাইবো, পয়লাউ কাস্টমার পাইলিছি। যাউক, ছবি একটা তুলিয়া দেখাই, বকশিস উকশিস দিয়া যাইবো মনো কয় আমারে। হালার ক্যামেরা রেডি অই যাতে। বুঝলাম না, ক্যামেরা ধরে না। ও ভাই, তুমার কল্লাটা একটু সুজা করো। ই আবার কি জাতর DSLR-র ক্যামেরাম্যান? উটকির তলেদি দেখি বেটায় ছবি তুলে। ওই মিয়া, তুমার সমস্যা কিতা? কিতা অইছে বা ভাই? উটকির তলেদি দেখি ছবি তুলো, ইগু আবার কুন ডিজাইনর? তুমার কিতা কুনু মাথাত কিতা সমস্যা নি? কেনে বা ভাই, আতা ধরি ইখান কও কেনে? আমার ইজাত ছবি তুলার দরকার নাই, তুমি অউ সামনে গিয়া যেছার ছবি তুলো। এটা তা তুলিলাও রে বা ভাই। আমার জীবনে বউত পাগল দেখছি, কিন্তু তুমার লাখান ইলা পাগল দেখছি না। আমার 14 গুষ্টি ইলা ছবি তুলছে না। কাইলকে যার গি 2022 সাল, 23 সাল আর এগু নয়া ফ্যাশন বার করলাম, তুমি আমারে ছবিটা তুলতে দিলায় না। তুমিও ভাই যাও, সালর ছবি আর যেছা লাগে তুলিলিও। বেটা কুতা বুঝলো না, পরে আই আমারে লেম জ্বালাইয়া তুকাইবো।